ఇదిగో మన కొత్త అన్బాక్సింగ్ వచ్చింది గాయ్స్. ఇది మనకి ఫ్లిప్కార్ట్ నుంచి వచ్చింది. ఓపెన్ దింగు. కొయ్ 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 దింగు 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 దింగు. మొత్తం దింగు మొత్తం దింగు. ఓకే ఇక్కడ దింగు ఇక్కడ దింగు. ఓపెనింగ్ కొల్జా సిమ్ సిమ్ పిచే వచ్చింది. యాపిల్ వాచ్ 30,000 యాపిల్ వాచ్ వచ్చింది. మన కొత్త అన్బాక్సింగ్ యాపిల్ వాచ్. దెంగు ఇంకా దెంగడమే లేటు. మొత్తం సైడ్ చూపి. తెల్లగా దెంగించుకుంది. తెల్లగానే దెంగించుకుంది. ఇక్కడ చూడు ఏదో రాజు దెంగించుకుంది. స్మార్ట్ వాచ్ అంట, మాకు తెలియదు అదంతా. ఓకే ఓకే ఇది తెలీదు ఇది తెలీదు. ఓకే వి నీడ్ టు సీల్ ద సీల్. ఎంత ఇది? 33,000 కాదు 45mm. 45mm డైల్. ఇది 33,000 పడింది. 7 సిరీస్ కొత్త దెంగుతాం. యాపిల్ వాచ్ సిరీస్ 7. ఇప్పుడు ఓపెనింగ్ దెంగుతున్నాం చూడండి. సీల్ తీరా తీసి దెంగుతాను. అది ఊళ్ళో ఎట్లా సీల్ అంతే. అన్బాక్సింగ్ యాపిల్ ప్రొడక్ట్స్ అన్ని మేము చాలా ఈజీగా అన్బాక్స్ చేస్తాం. ఇదిగో ఇది మన యాపిల్ వాచ్. ఇది డైలు, ఇది స్ట్రాప్. చూడండి కొత్త బాల్ ఉంది. ఇంకా దాని పక్కన పడదేంగు. దిస్ ఈజ్ వాట్ వీ గాట్. బాగుంది బాగుంది. ఓపెన్ చేద్దాం. Let's unbox this. This is the unboxing of Apple Watch. ఇటు సైడ్ కూడా తీస్తున్నాం. ఓకే తీసేసాం. తెలుసుగా ఎలా ఓపెన్ చేస్తారు. ఇలా పడరా పూక పడింది. This is the paper work designed by Apple in కాలిఫోర్నియా. కాండం కాదు పూకం. ఇక్కడ మనకి వచ్చింది వాచ్. ఓకే వాచ్ ఓపెన్ చేస్తున్నాం. అంతేం లేదు. 33,000 కొత్త బాగుంది. 33 లైక్లు అన్న ప్లీజ్. అరే మీకు ఇందులో కామెడీ తెలియట్లే. ఎలా చేస్తుంటే రిఫ్లెక్ట్ ఉంది నా మాకంగా. అయితే నెక్స్ట్ స్ట్రాప్ ఓపెన్ చేయి. స్ట్రాప్ కాదు అది వద్దులే. ఛార్జింగ్ ఛార్జింగ్ అట్టదా? ఛార్జింగ్ అట్టాలి కాబట్టి ఛార్జింగ్ కేస్ ఓపెన్ చేస్తున్నాం. ఓ పూకో మ్యాన్ మామా నువ్వు ఎలా ఓపెన్ చేయాలి? ఓకే తెలీదు. మోడల్ ఉంది నిజంగానే మోడల్ లెక్క ఉందిరా ఇది. అదంతానే చార్జర్ మాత్రం టైప్ సి నుంచి రా ఇది. వాడిది టైప్ సి వాడికి ఇబ్బంది లేదులే. మిగతా వాళ్ళకైతే తిరుపుకోతారేమో. ఓకే దిస్ ఈస్ ద చార్జర్. ఓకే చార్జర్ కొద్దా డబ్బా మొత్తం ఎంత గెలికినా కానీ 33,000 ఏం రాదు ఇందులో. ఇంకా ఇంతే దీని మాటలో పెట్టేసి దీని పక్కన పడుతుంది. దాంట్లో ఉందిరా మాట అట్లా పెట్టు. నేను బయట పట్టుకో నువ్వు పట్టుకో. పక్కన పడుతుంది ఇది. ఇప్పుడు స్ట్రాప్స్ ఓపెన్ చేద్దాం. తెలిసిందేగా మన ఇలాంటి యాపిల్ అన్బాక్సింగ్స్ అంటే మాకు సహజంగానే చేస్తాం. స్పాన్సర్ వీడియో అయితే కాదు ఫ్రెండ్స్. కష్టాచితం ఫ్రెండ్స్. యాపిల్ స్ట్రాప్ వచ్చింది. మీరు అన్బాక్సింగ్ అది లార్జ్ అన్నమాట. ఇది లార్జ్ స్ట్రాప్, ఇది మీడియం స్ట్రాప్. ఇంకా తెంగడమే లేటు. తీస్తున్నా స్ట్రాప్. మీడియం తీనా?
ఇంకోటి ఎటు దింగు. ఓకే పీక్ తెంగాలి ఊకు మీద అడిగేసి దెంగాలి ఊకు మీద దెంగాలి రా. ఓకే ఇంకా దీని మటన్ దెంగమని దీన్ని అది ఐప్యాడ్ రా, ఐఫోన్ రా, ఐఫోన్ వాచ్ రా. తీస్తున్నాము వాచ్, పెడుతున్నాము స్ట్రాప్. ఏదేటి పెట్టాలి ఏం కనిపిస్తాను. మాయా భలే అతుకుపోయింది మాయా. అటు సైడ్ ఉంటుంది వాటిన. ఇది ఏం పట్టింటుంది? మ్యాగ్నెటిక్ మ్యాగ్నెట్స్. ఓ ఇందరా యాపిల్ వాచ్. దీనికంటే ఇంకా పెద్ద పని లేదు, పెద్ద అడ్డ లేదు, అసలు లేదు. 33,000 ఆన్ చేయరా ముందు. షో కాదు, దిస్ ఇస్ యాక్యురేట్లీ షోస్ వాట్ ద ఫక్ వి డు. ఏ ఫక్లో ఏ స్టైల్లో వేసినా కూడా చెప్తుంది అది. ఆన్ దెంగుతున్నాం ఫ్రెండ్స్, చూడండి. ఇస్ ఇట్ ట్రూ భవాని? yes నువ్వు చెక్ చేసేటప్పుడు ఏ స్టైల్ చేసినా కూడా చెప్తుంది. 33,000 రా అంటే చెప్పేద్దా ఏమో కెమెరాలు తిరుగుతున్నాయి ఏంట్రా గాల్లో ఊక అంత కెమెరాలు చెప్తున్నాడు చెప్తా సల్లగడి. సంబంధం లేదు. 3,000 కావాలని చెప్పితే కష్టం. ఛార్జింగ్ పెట్టేస్తాం. ఇదిగోండి ఇప్పుడు మళ్ళీ మొదలెడతాము. ఇంగ్లీష్ చూడండి ఎలా ఇండియా భారత్ మాత సెట్టింగ్ లాంగ్వేజ్. ఓకే స్టార్ట్ పేరింగ్. పేర్ సెటప్ యాపిల్ వాచ్. లెఫ్ట్ కంటిన్యూ. ఏంద్రా లెఫ్ట్ కంటిన్యూ? అరే నువ్వు ముస్టోల్లాగా స్ట్రైట్ పెట్టరా. కూర్చొని తీసినావు కదా ఇంతసేపు. దింగు స్క్రీన్ షాట్ ఎందుమయ్యా? అంతే మ్యాజిక్. వెనకాల 2 సార్లు ప్యాక్ చేసాడు. సెటప్ అవుతుంది ఫ్రెండ్స్. టైం బాక్ ఫ్రెండ్స్. కేజీరా తీసాడు. అది ఇది యాప్లే ఫ్రెండ్స్, ఇది యాప్లే. మందే ఇదంతా. దెంగు పెట్టాల్సిన అవసరం లేదురా. ఏ కొద్దిరా అగ్రి ఆతులని దెంగేసాడు ఫ్రెండ్స్. కొట్టుకున్నప్పుడు ఎన్ని కాదు చూస్తాడు ఫ్రెండ్స్. 100 120 మోహనాథ్ అంటాడు వచ్చి. కొద్దిగా తగులుతుంది బే నీ మడ్డోడా. ఇది యాపిల్ వాచ్ గూగుల్ టేకింగ్ టైం. వాస్కో ఫ్రెండ్స్. ఆ పక్క దిగాను ఫ్రెండ్స్. పెట్టుకొని చెప్తా 254 రా. అదే పెట్టరా. ఓ అది కూడా చెప్పేకూడదా? కంటిన్యూ కొట్టాలి మాయా. అవుతుంది మాయా. కొత్త బాల్ వస్తుంది. అదంతా మాట్లాడకు. సరే పైన చాలా టైం పడుతుంది రా. అవును మరి అదంతా. ఇది కొట్టాలి స్టాప్ కొట్టినా పాజా. ఏది కింద గంట చంపలు గాని గట్టికి 4 దెంగ. ఓకే ఫ్రెండ్స్ ఇప్పటి వరకు అయితే బాయ్. ఇంకా వీడియో కావాలంటే సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. మీలో కూడా ఇలాంటి ఎరుపు ఫ్రెండ్స్ ఉంటే తొందరగా షేర్ చేయండి ఫ్రెండ్స్. దయచేసి మాకు ఓకే ఫ్రెండ్స్ ఇదే మాకు యాపిల్ అయితే స్పాన్సర్ చేయలేదు ఫ్రెండ్స్. వీఆర్ లో బడ్జెట్ కాబట్టి మా ఓకే ఫ్రెండ్స్ మీకైతే నచ్చింది అనుకుంటున్నాను. నచ్చితే ఒక లైక్ ఒక కామెంట్ నీ మధ్య
ఓకే నువ్వు ఒక నలుగురు షేర్ చేయండి ఫ్రెండ్స్, ఆ నలుగురు ఇంకో నలుగురికి అలా షేర్ చేసి మన కమ్యూనిటీ ఫ్రెండ్స్ #స్టాలిన్ బోల్తే